ओम श्री महालक्ष्मी नारायण स्थापयामि पूजयामि प्रणव देवी सरस्व देवादेवर वाजने वदे नाम वत्रियवत श्री वाणी महावाहयामि स्थापयामि पूजयामि क्षत्रेगवदे विपदेशा चतुष्पदी अष्टापदेवपदी बहुपदी सहस्राक्षरा वरदेव्यम श्री गौरी महावाहयामि स्थापयामि पूजयामि ओम कात्यायनाय विद्महे वयामि ओम ओम इदं विष्णुवचक्रमे त्रयधारिणे तमसो नमस्य भागं श्रेय स्थापयामि स्थापयामि पूजयामि
ओम श्री महाकाली देवी नमो नमः वारी अनुग्रह मन की मन अनुग्रह अम्मवारी यंत मन की ఉండాలి కాబట్టి కాస్త అవకాశం ఉన్నవారు లైటర్ పూజ చేస్తున్నంత చేయాలి కదిపిస్తే కదరా చేయడానికి ఏముంటదో అప్పుడు కూర్చొని చూసుకోవచ్చు అంటే కుదరదు ओम श्री महालक्ष्मी नमः ओम श्री भोगनाय नमः अखिल आनंद संतुष्टाय नमः अंबाय नमः नामाधिकार भैरव भद्र कुमार चरण पूजयान समर्पयामि ओम नमः भद्रे पाने समर्पयामि अमृता विधानसे अमृता के देव अमृता विधान अस्तव विद्याय मंगलानंदी हर नम पार्वती पतये हर हर महादेव शंभो शंकर हर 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 नम शिवाय भगवते मया देवी परिपूर्ण तदस्तु सहकार पूजा अनुसार आलोध्यापन संपूर्ण प्रसुद्ध पचे प्रयत्न तौब ऐद संवस नी आय अन्नपूर्णादेवी आवड़ की एन भाई ऐदो संवस नी वीडिदर की एन भाई संवस विवाह जी बैबल बुक् नरसिंहराव राजेश्वरी देवी वीड की आयन की एन भाई मूडो संवस की डबई एमदो संवस वीड की विवाह जगे आलमोस्ट षष्ठ पूर्त కాబట్టి ఈ దంపతుల్ని పాలుపోస్ చేసుకొని యాగం మా కలిగింది ఇవాడ వాడికి अनुराग में हार तुलाए अभिमान में दीवे नलाए शुभ मेले नित्यम चिंत के वसंतम अनुराग में हार तुलाए अभिमान में दीवे नलाए आनंद में नित्यम चिंत के संबरम पंचुने अमृतम इलवे पुगताने उन्ना उपचरितम
మనసు మమత జగగా మురిసి మెరిసే గాంధర్వ భవనం చెల్లి కన్న కూతురల్లే ఇల్లే ఆరో ప్రాణమల్లే కలిచి ధన్య జీవి పంచునే అమృతం ఇలా వేపుగతానే ఉన్న ఒక చరితం Oh,
అలంకార పుష్పయుగ సమర్పయామి చందన కస్తూరి సరణ కుంకుమాల సమర్పయామి చందన కస్తూరి సరణ సమర్పయామి శ్రీ విజయలక్ష్మి సరణి అక్షదాన రక్షాల శరత ధారణ పాదయోహ పాద్యం సమర్పయామి श्री आदिलक्ष्मी देवी नमो नमः स्नानानंतर शुद्ध आचमन समर्पयामि वस्त्रयुद्धम् गजलक्ष्मी स्वरूपण्य नमो नमः आसन समर्पयामि श्री गजलक्ष्मी स्वरूपण्य नमो नमः पादयोः पाद्यं हस्तयुद्धम् श्री गजलक्ष्मी स्वरूपण्य नमो नमः वस्त्रादि कस्तूरि सरल चंदन कुंकुम कस्तूरि सरल चंदन कुंकुम अक्षदान समर्पयामि ఎలా చూడండి ఎలా చూడండి శుద్ధమైన స్నానం సమర్పయామి స్నానానంతరం శుద్ధాత్మ సమర్పయామి వస్త్రయుగ్మం సమర్పయామి వస్త్రానంతరం కస్తూరి శగల చందన చందన కుంకుమ అక్షత దీపా నమస్కారం సమర్పయామి సంతాన లక్ష్మీదేవి నమో నమః తాంబూలాది సర్వోపచారాన్ని సమర్పయామి నమః ఆవాహయామి శ్రీ మోక్ష లక్ష్మీదేవి నమో నమః ఆసనం సమర్పయామి శ్రీ మోక్ష లక్ష్మీ స్వరూపిణ్యే నమో నమః పాదయోః పాద్యం సమర్పయామి హస్తయోః అర్ఘ్యం సమర్పయామి ముఖే ఆచమనం సమర్పయామి స్నపయామి స్నానానంతరం అలంకారాది వస్త్రయుగ్మం వస్త్రయుగ్మం సమర్పయామి కస్తూరి సరళ చందన కస్తూరి చందన కుంకుమ చందన కుంకుమ అలంకారాది సుగంధ పరిమళ అక్షతైహి సమర్పయామి తత్స వితర్వరేణ్యం భర్గో దేవస్థితి మహి ధీరేన ప్రజోదయాత్ సత్యం ద్వక్తేన ప్రసిద్ధ్యామి శ్రీ మోక్షలక్ష్మీ స్వరూపిణ్యే నమో నమః శుష్క ద్రాక్షఫల నివేదయామి అమృతమస్తు ఓం ప్రాణాయ స్వాహ అపానాయ స్వాహ ఓం యానాయ స్వాహ ఓం ఉదానాయ స్వాహ ఓం సమానాయ స్వాహ మధ్యే మధ్యే పానీయం సమర్పయామి హస్తో ప్రక్షాళయామి పాదో ప్రక్షాళనానంతరం మోక్షలక్ష్మీదేవే నమో నమః శుద్ధ ఆచమనం సమర్పయామి సమర్పయామి శ్రీ మోక్షలక్ష్మీ స్వరూపాః అనుగ్రహ ప్రసాదం శిరస సర్వోపచారాన్ సమర్పయామి శైలపుత్రిదేవే నమో నమః అక్షతారు చేతికి నమస్కారం శైలపుత్రిదేవే సువాసిని అనుగ్రహ ప్రసాదం శిరసానుగ్రహమి పాద్యం హస్తయోః అర్ఘ్యం సమర్పయామి ముఖే ఆచమనం ముఖే ఆచమనం సమర్పయామి శుద్ధమైన స్నానానంతరం శుద్ధ ఆచమనం సమర్పయామి వస్త్రం శ్రీ ప్రభుత్వం సమర్పయామి
అలంకారాన్ని సుగంధ పరిమళాన్ని సమర్పయామి. శ్రీ బ్రహ్మచారి స్వరూపిణి నమో నమః. అలంకారాన్ని పరిమళాన్ని సమర్పయామి. ధూపమాకరామి దేవుని దర్శయామి. आचमनं समर्पयामि. स्नपयामि शुद्धोदक स्नानार्थं शुद्धाचमनं. शुद्धोदक स्नानानन्तरं शुद्धाचमनं समर्पयामि. वस्त्रयुग्मं श्री स्कन्दमाता स्वरूपे सुवासिनी देवी नमः नमः. वस्त्रयुग्मं समर्पयामि. कस्तूरी शरण चंदन कुंकुम अक्षत सुगंध परिमल समर्पयामि. धूमाघ्रामयामि देवं दर्शयामि. धूमदेवानां समर्पयामि. तांबूलान सर्वोपचारान समर्पयामि. अक्षरवृक्ष नमस्कार. स्कंदमाता स्वरूपाः मातृदेवताः रक्षां धारयिष्ये. सुवासिनी समर्पयामि. पादयोः मार्जनं समर्पयामि. हस्तयोः अर्घ्यं समर्पयामि. मुखे आचमनं समर्पयामि. स्नपयामि. शुद्धोदक स्नानानन्तरं शुद्धाचमनं समर्पयामि. वस्त्रं श्री कात्यायनी स्वरूप सुवासिनी नमः. कस्तूरी सर्व चंद्र रूप चंदन कुंकुम चूर्णैः अलङ्कारैः परिमलान् समर्पयामि. सुगंध सर्वोपचारार्थं मायनं समर्पयामि. तांबूलान् सर्वोपचारान् समर्पयामि. हस्तयोः अर्घ्यं समर्पयामि. मुखे आचमनं समर्पयामि. स्नपयामि चेत् स्नपयामि. शुद्धोदक स्नानानन्तरम् आचमनं समर्पयामि. हस्तप्रक्षालनं वस्त्रं समर्पयामि. कस्तूरी सर्व चंदन कुंकुम चंदनैः समर्पयामि. समर्पयामि. कामरात्रि स्वरूप सुवासिनी अनुग्रह प्रसाद शिरसा गृह्णामि. श्री कालरात्रि स्वरूपिणी नमो नमः. अनुग्रह प्रसाद महावृद्धिने नमो नमः. आवाहयामि. आसनं समर्पयामि. पादयोः मार्जनं हस्तयोः अर्घ्यं समर्पयामि. मुखे आचमनं समर्पयामि. स्नपयामि. शुद्धोदक स्नानानन्तरं शुद्धोदक स्नानं समर्पयामि. स्नानानन्तरं शुद्धाचमनं समर्पयामि. कस्तूरीसर वस्त्रयुग्मानन्तरं कस्तूरीसर चंदन कुंकुम अक्षतैः पुष्पैः परिमळान् सुगन्ध परिमळान् समर्पयामि. सुगन्धं सुगन्ध परिमळान् समर्पयामि.
చేయబడి పడ్డా. అలా చూడండి చూడండి, ఇలా చూడండి, ఇలా చూడండి, ఇటు ఇటు మీకు ఓకే. దేవుణ్ణి వీడియో మాత్రమే అలా పట్టుకోండి పట్టుకోండి మేడం, అలా పట్టుకోండి మధ్యలో మధ్యలో పట్టుకోండి మధ్యది, అలా పట్టుకోండి, ఎలా చూడండి చూడండి. అక్షరాలు చెప్పేటప్పుడు గమనిస్తూ ఉంటే సులభంగా ఉంటుంది, చేయడానికి తెలిసేటప్పుడు కూర్చున్నదానికి కష్ట ప్రక్షాళన అనంతరం శ్రీ కష్టోపేశ్వర చందన ముక్తమయ్యి సువాసిని స్వరూపస యంకా దేవే నమోత్తమ వస్త్ర అర్చన కాదు వస్త్ర సమర్పయామి ముగ్గురు వస్త్ర ఆద్యం సమర్పయామి అర్ధ్యం సమర్పయామి మేము మిడిల్ వన్ వస్తుంది పట్టుకున్నాం సార్. కీర్తి ప్రపదమే
हृदयान समर्पया चरा चरा सर्वोके
సర్వ స్నానం సమర్పయామి. స్నానానంతరం శుద్ధ ఆచమనము తాగేసి మరి చేయబడుకోవాలి. స్నానానంతరం శుద్ధ ఆచమనం సమర్పయామి హస్త ప్రక్షాళ్య. వస్త్రయుగ్మం లలితాస్వరమేసి సువాసిత మన వస్త్రయుగ్మం సమర్పయామి. అలంకారాది చందన కుంకుమ అక్షతల వారి చేతికి ఉండమ్మ. శ్రీ లలితా స్వరూపిణి సువాసి దేవత అమ్మ పుష్పాలేశ్వరమ్మ మన దుష్టభేరి మహాభేరి భంజన ఏ నమో నమః. శ్రీ సుభాశ్రీ స్వరూపిణే నమో నమః. ఆసనం సమర్పయామి. చేతుల మీరు పాదయోహ పాద్యం సమర్పయామి. అయ్యా భక్త జన సమూహం వచ్చిన వారందరూ భక్తులుగానే శ్రీ అమ్మవారికి అందరూ పెద్దలే కాబట్టి ఒకసారి శ్రీమాతే నమః మనసులో అందరూ అనుకుంటూ ఉండాలి. అంతా మాతృ రూపంగా అర్చన జరుగుతుంది కాబట్టి శ్రీనామ ఓం నమో భగవతే నమః. చేయాలంటే నమ్మకు పాదయోహ పాద్యం సమర్పయామస్తయోహం అర్ఘ్యం సమర్పయామి ముఖే ఆచమనం సమర్పయామి సమర్పయామి. శుద్ధోదయ స్నానానంతరం శుద్ధాచమనం సమర్పయామి. అనంతరం వస్త్రాలు చేయగలుగుకున్నాక వస్త్రం అందించండి. శుద్ధోదయ స్నానానంతరం శుద్ధాచమనం సమర్పయామి. వస్త్రయుగ్మం సమర్పయామి. కస్తూరేశ్వర చందన కుంకుమ పూజ ముఖే ఆచమనం సమర్పయామి. మళ్ళీ చేయగలుగుతాం హస్త ప్రక్షాళ్య. వస్త్రం వస్త్రయుగ్మము అలంకారాలు స్నానానంతరం వస్త్రయుగ్మం సమర్పయామి. వస్త్రయుగ్మం సమర్పయామి. చందన కుంకుమైః ఇప్పుడు ఆయన తాంబుల సర్వోపచారాన్ని సమర్పయామి. తాంబుల అందించండి. మీకు చేసినప్పుడమ్మ ఆసనం సమర్పయామి. కొంచెం బ్యాక్ మేడం ఇలా చూడండి పట్టుకొని అవి ఇస్తున్నప్పుడు ఒకసారి చూడండి అలా పట్టుకున్నా. ఆసనం సమర్పయామి. చేతుల నేను చేయబడిన పాదయోహ పాద్యం హస్తయోహ అర్ఘ్యం సమర్పయామి. ముఖే ఆచమనం సమర్పయామి. శ్రీ దుర్గా సుభాషిణి నమో నమః.
కానీ ఎలా చూడండి కస్తూరి సర్వ చందన ఎట్టుకుపోయి కుంకుమ చందన సమర్పయామి కుంకుమ చందన సమర్పయామి పాఠ్యం సమర్పయామి హస్త వ్యవహారార్థం సమర్పయామి ముఖే ఆచరణం సమర్పయామి స్మరయామి శుద్ధోదకా స్నానం సమర్పయామి వస్త్రయం సమర్పయామి యజ్ఞోపవీతాని కస్తూరే సరళ చందన కుంకుమ చందన కుంకుమే పూజయాని సమర్పయామి శ్రీ లలితా స్వరూపిణి సుభాశ్రీదేవే నమో నమః చందన కుంకుమాను పరిపతగ్రే ఆచరణ సమర్పయామి ఆగి తప్ప చేయగలం హస్త ప్రక్షాళన సమర్పయామి అక్షరం సమర్పయామి ఆసనం సమర్పయామి పాదయోః పాదయోః హృదయ ఆచరణం సమర్పయామి తాగేటువంటి చేయగలుగుతావా హస్తప్రక్షాళన అనంతరం ఆశీర్వచన నక్షత్రం హస్త ప్రక్షాళన వస్త్రయుగ్మం వస్త్రము వస్త్రయుగ్మం సమర్పయామి యజ్ఞోపవీతాది అలంకార కస్తూరే సరళ చందన కుంకుమైః పూజయామి రామనామము రామనామము రమ్యమైనది రామనామము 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 రమ్యమైనది రామనామము అలంకార కుంకుమ చూడటం సమర్పయామి శ్రీరామచంద్ర పాదయో పాదం సమర్పయామి హస్తయో అర్థ్యం సమర్పయామి ముఖే ఆసనం సమర్పయామి పాదయోః పాద్యం సమర్పయామి శ్రీ సదాశివ స్వరూప లలితాదేవి నమో నమః హస్తయోః అర్థ్యం సమర్పయామి మేడం గారు ఎలా చూడండి నాకు పెట్టించి పెట్టండి పెట్టండి ఎలా చూడండి మనం ఎలా చూడండి అలా పడుతుంది అని చెప్పండి అది అలా పడుతుంది ఎలా చూడండి సుభాషిణి
श्री कालिदासरमणे सुभाषितोजे नमः पांपोलादु उपचार आपकन वायनालन्न शुद्धालय स्नान शौर्य के पद्मनाभ
అందమైన కలల కుటీరం అమృతాలు కురిసే తీరం మా ఇల్లు ప్రేమాలయం దేవుళ్ళ జన్మాలయం సంతాంతే ప్రతిదినం సుఖశాంతే ప్రతిక్షణం మా ఇల్లు ప్రేమాలయం దేవుళ్ళ జన్మాలయం అందమైన కలల కుటీరం అమృతాలు కురిసే తీరం మా ఇల్లు ప్రేమాలయం దేవుళ్ళ జన్మాలయం వ్రత ఉద్యాపన అష్టోత్తర సంఖ్య సువాసనీ అర్చనం సహిత నవదుర్గ అష్టలక్ష్మీ దేవత ఓం నమో బ్రహ్మణే నమో కృష్ణే కుర్చీ దగ్గర పెట్టండి ఆసన సమర్పయామి కుర్చీ మీద అంటే కుర్చీ ఆసన సమర్పయామి సార్ ఎలా చూడండి పరమేశ్వర స్వరూపాయ ఆదాక్షణం సమర్పయామి
రాసిందో ఎంతో అందంగా ఈతల రాతలనే
మన పక్కన కొలువై ఉంటే అరి కోరే ఇంక మరేది లేదే ప్రయాణమంతా పదవి సరే ప్రతిరోజు పండుగ రోజే సగదాలు తోడు